ފުރަތަމަ ރޯދަމަސް 1996ގަ ހާރުކާން ހޭލައިގެން އެއްވެސް އެއްޗެއް ކާހިތެއް ނުވޭ. އުޅޭ ހާރުކާ. ކިހިނެއް ވެފަތަ އިންނަނީ؟ މިއެއްޗި ކަމުނުދަނީތަ؟ ބައްޕަ ހަދާދެންތަ ވަރަށް މީރުކޮށް މިރޭ. ވަރަށް މީރުވާނެ އިނގޭ. ފިހުނު މަހާ ދޮންކޭލާ ހަކުރާ ބަތާ. ނިދިއައިއްސަ ހުރިވަރުން މަސްކޮޅެއް ލައިގެން ކާލީމަ. ކިރިޔާ ބަދިގެ މޭޒު ކައިރި އިނދެވެނީ ވެސް. ވަރަށް މީރުވާނެ. ރާ ބޭބެ. އޭގެ ފަހުން ކޮންމެ ރޯދަމަހަކަށް ވެސް ބައްޕަ ހޯދައިދޭނެ ދޮންކޭލާ ބަތާ. 2001ގަ ބައްޕަ ވަރަށް ބޯކޮށް ވާރޭ ވެހި ވެހި އޮއްވަ ވެސް ދިޔައީ ބޮޑުދައިތަމެންގެއަށް ދޮންކެޔޮ ބަލަން. ދޮންކެޔޮ؟ ދެން ޖެހިގެން އައި ރޯދަމަހު ބައްޕަ ހެދި ގޮތަކީ ބާޒާރުން ދޮންކެޔޮ ގަނޑެއް ގަނެލީ. މި ނަގާބެ. ކޮބާ މިހާރު ހެން ނުވާނެތާ ދޯ؟ 2006ގަ ކާފަ ރޯދައަށް ރަށުން ފޮނުވި މާޅޮސްކެޔޮ. ބައްޕަގެ ފޭވަރިޓް. މާޅޮސްކެޔޮ. ކިޔަވަން ލަންކާގަ ހުރިއިރުވެސް ބައްޕަ މަތިން ވަރަށް ހަނދާން. އެއީ ހާރުކާ ގަޑީގަ ހަމަ ދޮންކޭލާ ބަތާ. އަރޫއާ އިނދެގެން އަރޫއަށްވެސް މީތި ކާންދީފި. ބައްޕަ ހުރީ އެކަމާވެސް ވަރަށް އުފަލުން. ބައްޕާ. ކޮބާ ދަރިފުޅު؟ ކިހިނެއް ހާލު؟ ރަނގަޅޭ ހަމަ. ބައްޕަ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅޭ. ކޮބާ އެންމެން؟ މިތިބީ އެންމެން. ހާރުކާން މިއުޅެނީ ބައްޕާ. ކޯޗެއްތަ ހާރުކާން ހުރީ؟ ތިއެއް ދައްކާށޭ މި ގުޅީ. ބައްޕާ، ވީޑިއޯ ޖައްސާލާނެ އިނގޭ. އާ، ޖައްސާބެ، ޖައްސާބެ. ބަލަ ބައްޕާ އަހަރުން ކާއެއްޗެހި. އެންމެ ކުރިން ވެސް ކާހެން ދޮންކޭލާ ބަތާ ފިހުނު މަހާ. ބައްޕަ ކައިފިންތަ؟ އާ، ބައްޕަ ކައިފީމޭ މިހާރު. ބައްޕަ މީދީ ލައިވް ވެސް. ހަލޯ ކާފާ. އާ، ދަރިފުޅާ. ބައްޕަޔަށް އަހަރުމެން ކައިރިއަށް ނާދެވުނަސް މިގޭގެ ޓްރެޑިޝަން ހަމަ ކުރިއަށްދާނެ. ޒަމާނާއެކު އެތައް ކަމެއް ބަދަލުވަމުންދާއިރުވެސް ބައެއް އާދަތައް ޒަމާންތަކަށް ދެމިގެންދޭ. ކޮބާ ތިގޭގެ ޓްރެޑިޝަންއަކީ؟